구구구구. 구구구. 갑자기 품격 있는 심사위원장이 된 것 같네요. 누가 저 새끼 가면 벗겨봐. 뒤틀렸다는 게 삐뚤어진 정신머리를 뜻하는 걸 수도 있잖아. 인정한다. 그래도 후회 없는 승부였다고 생각한다. 관리자님을 존경하는 마음을 담아 소박하게나마 장식을 해보았습니다. 꼴이 이게 뭐니? 왜 머리에 해괴망측한 가면이나 쓰고 있는 거야? 엄마 때는 말이야, 별별 일 다 겪어도 어떻게든 살아줬어. 고작 그런 거 가지고 낙담하면 이 험한 세상을 어떻게 살아갈래 정말? 어머니. 이것 보세요. 사장님 앞에 어디론가 향하는 문 같은 것이 생겨났어요. 이 안으로 들어가야 하는 걸까요? 대체 OT 요리는 뭐가 달랐던 거야? 진입하지 제군들, 끝장을 보러 간다. 고통 없이 지식을 얻지 못한다나 뭐라나. 가서 할 수 있는 건 다 해보고 오라고. 저거 다 한 주먹거리도 안 되는 놈들이니까. 불길 속으로. 직접 알게 함이라. 퍼져라! 대체에게 치명적인 손상을 입히는 데 성공했습니다. 앞으로의 전투도 비뚤어졌구려. 이대로만 부탁드리겠습니다. 직접 알게 함이라.
그 오물을 다 죽어라. 예사롭지가 않은데? 아주 작살을 내놨어. 이제야 이런 건 몽둥이가 약이지. 배로 두드려 패. 깨달았나? 여기가 이제 보자. 하나를 찔렀을 것. 이거 참 설레는구려. 직접 알게 함이라. 깨달았나? 제압개체의 상태가 좋지 않습니다. 제대로 된 일격만 직접 가한다면 알게 함이라. 효율적인 효과를 이끌어낼 수 있겠습니다. 미끄러지는 꼴 좀 보라지. 검나를 내게 바쳐주지. 다 죽어라. 이제야 이런 건 몽둥이가 약이지. 배로 두드려 패. 맞는 거야. 낙제점인가? 이거 참 설레는구려. 뭐야 파이팅이다. 불길 속으로. 합격장. 무지하니까 직전의 공격처럼 개체에게 치명적인 일격을 가해봅시다. 불길 속으로. 맞는 거야. 너도 걸레짝이 되어버렸군. 비뚤어졌구려. 이제야 완성되었나? 애도의 시간이군. 가서 할 수 있는 건 다 해보고 오라고. 저보다 한 주먹거리도 안 되는 놈들이니까. 검나를 내게 바쳐주지. 검나를 내게 바쳐주지.
깨달았나? 올바른 방법으로 여기. 개체에게 일격을 가했군요. 이제 보자. 이것이 하늘을 바로 찔렀어. 정보의 힘입니다. 점 찍었네. 합격장. 이제 보자. 하늘을 찔렀을 뿐. 미끄러지는 꼴 좀 보라지. 직접 알게 합니다. 다 죽어라. 그 오물을 다 죽어라. 이런 건 몽둥이가 약이지. 그대로 두드려 패. 겁나를 내게 바쳐주지. 합격장. 맞는 거야. 예사롭지가 않은데? 아주 작살을 내놨어. 여기가 엽석이군. 이제 보자. 개체에게 치명적인 손상을 입히는 데 성공했습니다. 앞으로의 전투도 이대로만 부탁드리겠습니다. 불길 속으로. 이제야 완성되었나? 전투의 명예 따위에 기대하고 있는 사람이겠지. 이제야 완성되었나? 아주 뭉개버려주지. 충격을 받아서 부분적으로 기억을 잃어버렸던 장면일 수도 있겠군요. 후, 찾아내기 힘들었어. 특급 비밀 레시피라고 해서 매우 철저하게 숨겨져 있을 줄 알았는데 라면 받침대로 쓰이고 있어. 그건 우리 식당 레시피? 어떻게 찾아낸 거지? 스파이를 파견했다. 최저 시급으로도 1시간 일찍 나와서 오픈 준비를 해줄 아르바이트생이 진짜로
존재할 거라고 생각했나? 왜 이런 짓을? 어쩔 수 없어. 본사에서 제시한 만큼의 실적을 못 낸다면 우리 가게는 문을 닫을 수밖에 없다고. 그래도 레시피는 전부 내 머릿속에 있어. 설탕 2스푼, 간장 1스푼 반의 다진 마늘을. 소용없어. 개념 소각기에 넣을 생각이거든. 머릿속 기억까지 영영 사라지겠지. 안 돼! 설탕 2스푼, 간장 1스푼 반에. 그러니까 내가 경고했을 때 일찌감치 가게를 접었어야지. 설탕... 아니, 설탕이 맞았나? 아무것도... 그 자식 첫인상부터 마음에 들지 않았어. 검내 금포 붙였을 개념 소각기에 넣었다면 레시피는 영영 되찾을 수 없다고 봐야겠네요. 개념 소각기가 뭐? 아니야. 이스마의 표정을 보니까 그다지 묻고 싶지 않아졌어. 네? 개념 소각기라 한다면 기술을 영구 소멸할 수 있는 대표적인 기술이요. 이를테면 파우스트 양이 메피스토펠레스를 발명하기 전의 상태로 돌아가는 것이지. 시간이 되돌아가는 건가요? 아니요. 그저 머릿속에서 없던 일이 되어버릴 뿐. 기술과 관련되어 있는 모든 문서, 사진, 아주 작고 작은 부품 조각, 파우스트 양의 기억까지 뭉개지거나 사라지는 것이요. 해당 특이점 소각기 제품의 비용에 따라 효과와 범위가 다르지만요. 매운 양념이었는지 간장 양념이었는지 설탕이 주재료였는지 아니면 소금이었는지 아무것도 남지 않아. 심지어 가게를 찾아왔던 이제 노력해봤자 아무 소용없어. 모두 헛수고일 뿐이야. 마음부터 물러터졌군. 은봉? 그딴 촌스러운 이름이나 걸고 하니까 장사가 안 되는 거다. 은봉은 우리 어머니 이름인데. 말 넘심. 본래 촌스러울수록 정감이 있는 법이지. 문제는 알량한 네 마음가짐이다. 자, 그 글러먹은 태도를 고쳐주지. 응원도 결국은 나약한 자들이나 듣고 싶어하는 위안일 뿐입니다. 정보팀은 조금 더 가치 있는 걸 찍었네. 추구하는 부서 아니겠습니까? 그 오물을 개체에게 치명적인 손상을 여기가 입히는 데 성공했습니다. 흡속이군. 개체의 약점을 정확히 꿰뚫었습니다. 준비를 철저히 했나 보군요. 깨달았나? 비효율적인 공격이었습니다. 보아하니 개체에 관한 기록을 제대로 펼쳐보지도 않은 직원이 있는 듯하군요. 미끄러지는 꼴 좀 보라지. 직전의 공격처럼 개체에게 치명적인 일격을 가해봅시다. 먼지나게 패주지. 불길 속으로.
이상이 무엇이라 생각하시오? 이런 건 몽둥이가 약이지. 그대로 두드려 패. 너도 이 안에 담아주지. 이게 답이 아니었다고? 저택을 안내해주지. 올바른 방법으로 개체에게 일격을 가했군요. 이것이 바로 정보의 직접 힘입니다. 알게 하니라. 깨달았나? 개체가 우리의 마지막 일격만을 기다리고 있는 상태입니다. 효율적으로 처리해보죠. 점 찍었네. 이제야 완성되었나? 그래, 결국 마지막까지 서 있는 놈이 이기는 거라니까. 잘 들어. 아픈 거 생각하지 말고 저 새끼 죽은 다음만 생각해. 직접 알게 하니라. 공격이 더 매서워지거든. 무지하니까 맞는 거야. 하나 눕혔네. 이렇게 눕혀가다 보면 어느새 끝나는 게 싸움인 법이지. 점 찍었네. 상태가 좋지 않은 직원이 있다는 건 알고 있습니다. 직접 알게 하니라. 애매한 동정심은 버려주시겠습니까? 깨달았나? 가서 할 수 있는 건 다 해보고 오라고. 저거 다 한 주먹거리도 안 되는 놈들이니까. 직접 알게 하니라. 비뚤어졌구려. 너도 이 안에 담아주지. 치킨을 튀기면서 어느샌가 중요한 사실들을 잊고 있었다. 그래, 내가 궁극적으로 만들고 싶었던 치킨은 어머니조차 맛있게 드실 수 있는 그런 치킨이었다.
그 한없이 까다로웠던 입맛까지도 만족시킬 수 있는 아니, 사실 알고 있었다. 엄마가 치킨을 드시지 않는 건 넉넉지 못했던 우리 집의 사정 때문이었음을. 그래서 우리 집에는 항상 쿠폰이 쌓여 있었다. 10개를 모으면 하나를 공짜로 받을 수 있는. 어머니는 그걸 모으고 또 모아서 당신은 입에도 대지 않을 고작 치킨 한 마리를 먹이기 위해. 응? 피자 쿠폰이었네. 엄마는 치킨보단 피자파야. 정신이... 좋은 작전이었다. 당근과 채찍. 군사작전에서 종종 써먹기도 하는 효과적인 전술 방식이지. 그게 작전이었나요? 그냥 평소처럼 호되게 막말하고 선제 공격을 한 거랑 무슨 차이가? 나와 이 애송 소년만이 눈치챈 기류지. 잘 따라와줬다. 감사합니다, 오티스님. 감사합니다. 덕분에 새 출발을 할 수 있을 것 같아요. 중요한 건 레시피가 아니었어요. 누군가를 위하는 마음. 설사 그 형태가 피자일지라도 정성만 담겨 있다면 손님들은 좋아해 줄 거예요. 어이, 저 치킨집에서 무제한 이용권을 준다고 했단 말이야. 어쩔 거야? 나 지금쯤이면 닭다리를 종류별로 뜯고 있을 줄 알았어. 큰 건 아니지만 이걸 받아주세요. 가게에 단 하나밖에 없는 귀한 보물입니다. 하나밖에 없는 걸 우리가 받아도 되겠는가? 여러분이 아니었다면 식당을 다시 열지도 못했을 테니까 보답이라고 생각해 주세요. 그렇게 해서 뒤틀림도 해결하고 이 보물을 얻게 된 것이오. 어떻소? 깊은 감명에 말을 잇지 못하는 중이오. 우리들은 은봉이네로 향했다네부터 듣지 않았어. 아예 처음부터 듣지 않은 거였어. 어차피 파우스트가 보고서를 올릴 텐데 못하러 니들의 수다 따위를 들어주고 있어야 하지. 그쪽은 신경 끄고 동키. 우린 빨리 상자를 풀어봐야지. 뭐가 들어있을까나? 단 하나밖에 없는 마스코트 인형 봉이입니다. 쓸 일이 있지 않을까 하여 만들었는데 이렇게 드리게 되어 기쁘네요. 웃음. 아니야, 이럴 리 없어. 인형 배를 갈라보면 뭐라도 들어있지 않을까? 그 처치 곤란해서 우리한테 그냥 처분한 거 아닐까? 그 소각기인가 뭔가에 버리자. 카로는 이 승객 맘에 들어. 대체 어디가 마음에 든다는? 눈 말고는 아무것도 갖고 있지 않잖아. 그게 좋아. 그래, 그럼 된 거지. 인형은 버리지 마. 눈 말고 아무것도 없다기에는 팔다리랑 몸통도 있다. 네, 동랑소장. 뒤틀림은 무사히 해결되었습니다. 직접 확인했습니다. 처음엔 조금 믿업지 못해 보였는데 이야기를 나누셔도 좋을 것 같습니다. 네,
이제 저들을 데려오겠습니다. 이제 어떡하죠? 전 주어가 빠진 문장을 싫어합니다. 저 식당이 문을 다시 열면 우리 가게에 손님이 빠져나갈 겁니다. 그럼 할당량을 못 채우게 될 거고. 훔친 레시피를 개념 소각기에 넣었을 때부터 살아남을 궁리를 해두셨어야죠. 도둑질을 하려거든 집주인도 못 알아채게 해라. 이 속담도 모르십니까? 그런 건 모르는데 네, 제가 방금 만들어낸 말이거든요. 다음부턴 기억하세요. 그럼 이만 손님들 맞을 준비를 해야 해서요. 걸작을 자아낸 마에스트로님이 어떤 평가를 내려주실지 흥분이 가시지 않는구려.